가을사랑 도종환. 당신을 사랑할 때의 내 마음은 가을 햇살을 사랑할 때와 같습니다. 당신을 사랑하였기 때문에 나의 마음은 바람 부는 저녁숲이었으나 이제 나는 은은한 억새 하나로 있을 수 있습니다. 당신을 사랑할 때의 내 마음은 눈부시지 않은 갈꽃 한 송이를 편안히 바라볼 때와 같습니다. 당신을 사랑할 수 없었기 때문에 내가 끝없이 무너지는 어둠 속에 있었지만 이제는 조용히 다시 만나게 될 아침을 생각하며 저물 수 있습니다. 지금 당신을 사랑하는 내 마음은 가을 햇살을 사랑하는 잔잔한 넉넉함입니다. 울어도 어울리는 계절, 방우달. 술을 많이 마시면 사철 어느 때든지 울 수 있습니다. 그러나 가을에는 술의 힘을 빌리지 않더라도 얼마든지 울 수 있습니다. 가을이 슬퍼서가 아닙니다. 가을은 나를 인간으로 돌아가게 하는 계절이기 때문입니다. 인간은 울면서 태어나 울면서 돌아갈 운명입니다. 눈물이 없으면 인간이 아닙니다. 가을은 인간을 울게 하는 계절입니다. 가을은 울어도 수치스럽지 않은 계절입니다. 겨울에 울면 가련해 보입니다. 여름에 울면 어색해 보입니다. 가을은 울기에 가장 어울리는 계절입니다. 뺨을 맞아도 괜찮은 계절입니다. 가을, 김용택. 가을입니다. 해질녘 먼 들어스름이 내 눈안에 들어섰습니다. 윗녘 아랫녘 온 들녘이 모두 샛노랗게 눈물겹습니다. 말로 글로 다할 수 없는 내 가슴속의 눈물겨운 인정과 사랑의 정감들을 당신은 아시는지요? 해지는 풀숲에서 오는 풀벌레들 울음소리 따라 길이 살아나고 먼 들끝에서 살아나는 불빛을 찾았습니다. 내가 가고 해가 가고 꽃이 피는 작은 햇길에서 저녁 이슬들이 내 발등을 적시는 이 아름다운 가을 서정을 당신께 드립니다.